하나님이여, 우리를 버려 흩으셨고 분노하셨사오나 지금은 우리를 회복시키소서. 주께서 땅을 진동시키사 갈라지게 하셨사오니 그 틈을 기우소서. 땅이 요동함이니이다. 주께서 주의 백성에게 어려움을 보이시고 비척거리게 하는 포도주로 우리에게 마시우셨나이다. 주를 경외하는 자에게 길을 주시고 진리를 위하여 달게 하셨나이다. 셀라. 주의 사랑하시는 자를 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서. 하나님이 그 거룩하심으로 말씀하시되 내가 뛰놀리라. 내가 세겜을 나누며 숫꽃 골짜기를 청량하리라. 길르앗이 내 것이요 므낫세도 내 것이며 에브라임은 내 머리의 보호자요 유다는 나의 홀이며 모압은 내 목욕통이라. 에돔에는 내 신을 던지리라. 블레셋아, 나를 인하여 외치라 하셨도다. 누가 나를 이끌어 견고한 성에 들이며 누가 나를 에돔에 인도할꼬. 하나님이여, 주께서 우리를 버리지 아니하셨나이까. 하나님이여, 주께서 우리 군대와 함께 나아가지 아니하시나이다. 우리를 도와 대적을 치게 하소서. 사람의 구원은 헛됨이니이다. 우리가 하나님을 의지하고 용감히 행하리니 저는 우리의 대적을 밟으실 자심이로다. 아멘. 오늘의 말씀에 의지하여 기도드리겠습니다. 찬양을 받으시기 합당하신 만군의 여호와 하나님을 찬양합니다. 우리를 다시 회복시키시는 하나님을 찬양합니다. 하나님, 주를 경외하는 자에게 진리의 깃발을 주시는 하나님을 찬양합니다. 하나님, 사람의 힘을 의지하려 했던 마음들은 늘 점검하게 하시고 하나님 돌이킬 수 있는 은혜를 또한 주셔서 감사하고 그 안에서 예수 그리스도의 보혈의 정결함으로 새롭게 지어지게 하셔서 감사합니다. 다음 세대와 주를 찾는 자들이 진리의 깃발 아래 담대히 살아가게 하심을 선포합니다. 하나님을 의지하는 자에게 담대함을 주시니 감사합니다. 말씀을 따라 하나님과 함께 용감히 행하는 세대가 되게 하여 주시옵소서. 저희들에게 허락하신 주님을 찬양합니다. 이미 승리를 주신 하나님을 찬양합니다. 하나님 감사드리며 이 모든 말씀을 예수님의 이름으로 기도드렸습니다.